여러분 안녕하세요. 산나물 약주버섯 TV입니다. 제가 나물 하러 내려오면 5월달에 오기 때문에 이 꽃이 피고 이미 나물 하기에도 늦고 했는데 원래는 일찍 내려와서 예쁜 단계지치의 꽃도 영상에 담을 수 있고 또 나물로도 채취할 수 있어 참 좋네요. 여기는 또 나비나물도 이렇게 부드럽게 있고요. 지금 이 단계지치가 나물하기에 딱 좋아요. 지금 완전히 전체가 완전 정말 씨를 뿌려 놓은 듯이 이렇게 보드랍게 지금 나물하기 좋은 그렇게 자라고 있어요. 빨리 꽃이 피면은 나물로도 좀 하고 싶었는데 엄청 오래 기다렸어요. 이 단계지치는 나물 맛도 단맛이에요. 아주 맛이 좋아요. 그리고 효능도 좋고요. 꽃말을 보면은요, 단계지치의 꽃말은 축배. 효능을 보면은요, 신경통, 근육통, 기침, 천식, 단나물이에요. 그리고 입맛을 돋구는 그런 나물이고요. 이 아이는 반그늘, 약간 반그늘지고 습한 데서 잘 자라요. 여기 완전히 자기네들 환경이 맞은지 완전히 이렇게 자리를 잡을 수가 없네요. 완전히 점령을 해서 여기 완전히 저 위에까지 잎이 5장이에요. 잎이 이렇게 5장 정확하게 이렇게 잎이 5장씩 이렇게 갈라져 있어요. 근데 몸에는 털이 없어요. 이 몸은 매끄럽고 투명하고요. 잎 부분에는 약간 털이 있어요. 근데 요 대에는 털이 없는 것 같아요. 매끄러워요. 아주 나물로 드셔도 훌륭한 단나물이고요. 또 효능도 기침, 천식, 또 입맛을 돌게 하는 그런 아주 나물이면서 약초가 되는 단계지치. 이건 또 염색 재료로도 사용한 것 같아요. 단계지치 뿌리, 지치 뿌리도 그렇고. 단계지치의 예쁜 꽃을 영상에 담아보았습니다. 여러분 감사합니다.